พี่น้อง ผู้ใดเป็นคือบ่าวเปาเนี่ยค่ะ รถจะว่าจักคันบ่มีปัญญาขี่ ให้แมงมุมขี่มันบ่ ประกาศขายกะบ่ขาย จักสิเฮ็ดจั่งใดนี่ มาเบิ่งอีกแล้วคันหนึ่งค่ะ ล่าสุดเป็นที่วางสาดนะคะ วางเสื่อค่ะพี่น้อง พุ้นน่ะ เบิ่งสภาพเป็นได โอ้ย ตึงจัด แมงมุมคือเก่าค่ะ โอ้ย บ่เคยเปลี่ยนรถบ่าวเปา คันใดกะคันนั่น บ่มีผู้ขี่ค่ะพี่น้องค่ะ พุ้นน่ะ เบิ่ง แว่นตายิงปลาเด้น่ะ น่าสิว่าหยังได้ เอ้า โอ้ย แสดงว่าขี่ครั้งล่าสุดคือตอนไปยิงปลาปีกาย เบิ่งกะน่ะ มันสิสตาร์ทติดบ่ แม่มันบัดนี้ เปิดกุญแจไฟกะบ่ขึ้นเลย เปิดบ่ติดนะคะ แสดงว่าแบตเตอรี่เบิดไปแล้วเรียบร้อย นี่ล่ะ รถบ่ได้รับการดูแล บ่ได้มีการขี่จักเทื่อ อุ้ย แพนให้พี่น้องเบิ่งแน่พุ้นน่ะ เป็นจั่งใด เป็นจั่งใด โอ้ย ตายแล้ว แต่ว่ารถบ่าวเปามีเอกลักษณ์เด้อพี่น้องค่ะ มาเบิ่งนี่ มาเบิ่ง ป๊าด จอดไว้โดนจนยางแตกเขิบ บ่นวดจักเทื่อ ล่าสุดเดี๋ยวยางแตกเขิบ ยางหน้าแตก มาเบิ่งกันน่ะ ยางหน้า ยางหน้า โอ้ย ยางหน้าบ่แตกเว้ย แตกแต่ยางหลัง บ่ขี่จักเทื่อหลายเนาะ พุ้นน่ะ ฝนสาดใส่จนว่าบ่มีการได้ขี่จักเทื่อ โอ้ย จักสิเฮ็ดจั่งใด เว้ามาแล้วข้อยกะปวดหัว สิขายกะบ่ให้ขาย สิเอาไว้กะบ่มีผู้ใดขี่ รถแมงมุมคักๆ แน่ๆ บ่ว่าคันใดก็ตามพี่น้องเอ้ย ศูนย์ มื้อนี้กะสิมาจ่มมื้อซื่อดอก ไป โอ้ย เขาบ่ได้ดอก ขายกะบ่ได้ โอ้ย